আপনারা শুনছেন মহিষাসুরমর্দিনী, আমাদের চ্যানেল বং বিনোদনে। এটি আসলে একটি বেতার থেকে সম্প্রচারিত অনুষ্ঠান, যেটার রচনা করেছেন বাণী কুমার, গ্রন্থনা ও শ্লোক পাঠ করেছেন বীরেন্দ্রকৃষ্ণ ভদ্র এবং সঙ্গীত পরিচালনা করেছেন পঙ্কজ কুমার মল্লিক। আর কথা না বাড়িয়ে আমরা চলে যাচ্ছি মহালয়া পাঠে। আপনারা শুনতে থাকুন। या चण्डी मधुकैटभादिदैत्वदलनी या माहिषोन्मूलिनी या धूम्रे शनचण्डमुण्डमथनी या रक्तबीजाशनी शक्तिशुम्भनिशुम्भदैत्वदलनी या सिद्धिदात्री परा या देवी नवकोटिमूर्ति सहिता मां पातु विश्वेश्वरी पातु विश्वेश्वरी पातु विश्वेश्वरी। আশ্বিনের শারদ প্রাতে বেজে উঠেছে আলোক মঞ্জির। ধরণীর বহিরাকাশে অন্তরিত মেঘমালা, প্রকৃতির অন্তরাকাশে জাগরিত জ্যোতির্ময়ী জগন্মাতার আগমন বার্তা। আনন্দময়ী মহামায়ার পদধ্বনি অসীম ছন্দে বেজে উঠে রূপলোক রসলোকে আনে নবভাব মাধুরীর সঞ্জীবন। তাই আনন্দিতা শ্যামলী মাতৃকার চিন্ময়ীকে মৃন্ময়ীতে আবাহন। আজ চিত্তশক্তিরূপিণী বিশ্বজননীর শারদ স্মৃতিমণ্ডিতা প্রতিমা মন্দিরে মন্দিরে ধ্যানবোধিতা। সিংহস্থা শশিশেখরা মরকতপ্রেক্ষা চতুর্দিভুজৈ শঙ্খং চক্রধনু শরাংশ দধতি নেত্রৈ স্থিতি শোভিতাং আমুক্তাঙ্গদহার কঙ্কন রণৎকাঞ্চিকনন্নুপুরা দুর্গা দুর্গতিহারিণী ভবতু নো রত্নো লসৎকুণ্ডলা। মহামায়া সনাতনী শক্তিরূপা গুণময়ী, তিনিই এক তবু প্রকাশে বিভিন্ন। দেবী নারায়ণী, আবার ব্রহ্মশক্তিরূপা ব্রহ্মাণী, কখনো মহেশ্বরী রূপে প্রকাশমানা, কখনো বা নির্মলা কৌমারী রূপধারিণী, কখনো মহাবজ্ররূপিণী ঐন্দ্রী, উগ্রা শিবা দূতি, নৃমুণ্ডমালিনী চামুণ্ডা, তিনি আবার তমময়ী নিয়তি। এই সর্বপ্রকাশমানা মহাশক্তি পরমা প্রকৃতির আবির্ভাব হবে সপ্তলোকতাই আনন্দমগ্ন। বাজলো তোমার আলোর বেনু, মাতলো যে ভুবন, বাজলো তোমার আলোর বেনু। আজ প্রভাতে সে সুর শুনে খুলে দিনু মন, বাজলো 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 তোমার আলোর বেনু। অন্তরে যা লুকিয়ে রাজে অরুণ বীণায় সেই সুর বাজে। এই আনন্দ যজ্ঞে সবার
মধুর আমন্ত্রণ মাতল রে ভুবন, বাজলো তোমার আলোর বেনু। আজ সমীরণ আলোয় পাগল, নবীন সুরের বীণায় আজ শরতের আকাশ বীণায় গানের মালা বিলায়। তোমায় হারা জীবন মম, তোমারি আলোয় নিরূপম। ভোরের পাখি উঠে গাহি তোমারি বন্দন, মাতল যে ভুবন, বাজলো তোমার আলোর বেনু। হে ভগবতী মহামায়া, তুমি ত্রিগুণাত্মিকা, তুমি রজগুণে ব্রহ্মার গৃহিণী বাগদেবী, সত্যগুণে বিষ্ণুর পত্নী লক্ষ্মী, তমগুণে শিবের বনিতা পার্বতী, আবার ত্রিগুণাতীত তুরীয়াবস্থায় তুমি অনির্বচনীয়া, অপার মহিমাময়ী, পরম ব্রহ্মময়ী মহিষী, দেবী ঋষি কাত্যায়নের কন্যা কাত্যায়নী। তিনি কন্যাকুমারী আখ্যাতা দুর্গী, তিনি আদ্যাশক্তি, আগম প্রসিদ্ধ মূর্তিধারী দুর্গা, তিনি দ্রাক্ষায়নী সতী। দেবী দুর্গা নিজ দেহ সম্ভূত তেজ প্রভাবে শত্রু দহনকালে অগ্নিবর্ণা অগ্নিলোচনা। এই উষা লগ্নে হে মহাদেবী, তোমার উদ্বোধনে বাণীর ভক্তিরসপূর্ণ বরণ কমল আলোক শতদল মেলে বিকশিত হোক দিকে দিগন্তে। হে অমৃতজ্যোতি, হে মা দুর্গা, তোমার আবির্ভাবে ধরণী হোক প্রাণময়ী। জাগো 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 মা, জাগো তুমি জাগো, জাগো দুর্গা, জাগো দশ প্রহরণ ধারিণী, অভয়া শক্তি বল প্রদায়িনী তুমি জাগো, জাগো তুমি জাগো। প্রণমী বরদা অজরা অতুলা, প্রণমী বরদা অজরা অতুলা, বহু বল ধারিণী রিপুদল বারিণী। জাগো মা শরণময়ী চণ্ডিকা শঙ্করী, জাগো জাগো মা, জাগো সুর বিনাশিনী তুমি জাগো, জাগো দুর্গা, জাগো দশ প্রহরণ ধারিণী, অভয়া শক্তি বল প্রদায়িনী তুমি জাগো, জাগো তুমি জাগো। দেবী চণ্ডিকা সচেতন চিন্ময়ী, তিনি নিত্যা, তাঁর আদি নেই, তাঁর প্রাকৃত মূর্তি নেই। এই বিশ্বের প্রকাশ তাঁর মূর্তি, নিত্যা হয়ে অসুরপীড়িত দেবতা রক্ষণে তাঁর আবির্ভাব হয়। দেবীর শাশ্বত ভয়াবাণী, ইত্থং যদা যদা বাধা দানবত্থ ভবিষ্যতি তদা তদা বিরিয়াত্বং কারিষ্মাম কারিষ্যক্ষম। পূর্বকল্প অবসানের পর প্রলয়কালে সমস্ত জগৎ যখন কারণ শৈলে পরিণত হলো, ভগবান বিষ্ণু অখিল শক্তির প্রভাব সংহত করে সেই কারণ সমুদ্রে রচিত অনন্ত শয্যা পরে যোগনিদ্রায় হলেন অভিভূত। বিষ্ণুর যোগনিদ্রার অবসানকালে তার নাভিপদ্ম থেকে জেগে উঠলেন ভাবী কল্পের সৃষ্টিবিধাতা ব্রহ্মা। কিন্তু বিষ্ণুর কর্ণকমলজাত মধুকৈটব অসুরোদ্দয়ে ব্রহ্মার কর্ম অস্তিত্ব বিনাশে উদ্যত হতে পদ্মজনী ব্রহ্মা যোগনিদ্রায় মগ্ন সর্বশক্তিমান বিশ্বপাতা বিষ্ণুকে জাগরিত
বিস্ফোরিত করবার জন্যে জগতের স্থিতি সংহারকারিণী বিশ্বেশ্বরী জগজ্জননী হরিনেত্র নিবাসিনী নিরুপমা ভগবতীকে স্তবমূত্রে করলেন উদ্বোধিত। এই ভগবতী বিষ্ণু নিদ্রারূপা মহারাত্রি যোগনিদ্রা দেবী। ও গো আমারো আগমনী আলো জালো প্রদীপ জালো জালো, ও গো আমারো আগমনী আলো। এই শরতেরও ঝঞ্ঝাবাতে নিশার শেষের রুদ্রমাতে, এই শরতেরও ঝঞ্ঝাবাতে নিশার শেষের রুদ্রমাতে নিভল আমার পথের বাতি, নিভল প্রাণেরও আলো। ও গো আমারো আগমনী আলো, ও গো আমারো পথ দেখানো আলো। জীবন জ্যোতি রূপের সুধা ঢালো ঢালো ঢালো, দিখারানো শঙ্কা পথে আসবে, দিখারানো শঙ্কা পথে আসবে। অরুণ রাতে আসবে কখন আসবে, টুটবে পথেরও নিবিড় আধার, সকল দিশারো কালো। বাজাও আলোর কণ্ঠ বীণা, ও গো পরম ভালো পরম ভালো, ও গো আমারো আগমনী আলো। তং স্বাহা তং স্বধা তং হি বষটকার স্বরাত্মিকা সুধা তমস্খরে নিত্যে ত্রিধা মাত্রাত্মিকা স্থিতা अर्धमात्रा स्थिता नित्या यानुचर्या विशेषता त्वमेव स्वात्वं स्वावित्री तं देवी जननी परा तयैवधार्यते सर्वत तयैतत् सृज्यत जागत तयैतत् पल्लत देवी त्वमत्स्वन्ते च सर्वदा विसृष्टौ सृष्टिरूपा तं स्थितिरूपा च पालने तथा संहतिरूपान्ते जगतोऽस्व जगन्मये महाविद्या महामाया महामेधा महाश्रुति महामहा च भवति महादेवी महासुरी प्रकृतिस्तं हि सर्वस्य गुणत्रय विभाविनी कालरात्रिर्महारात्रिर्मोहराश्चित्रदारुणा तं श्रीस्ति परमेश्वरी तं व्रीस्तद्बुद्धिर्वोलक्षणा लज्जा पुष्टि तथा तुष्टि तं स्वान्ति स्वान्ति खरे वच खड्गिनी शूलिनी घोड़ा गदिनी चक्रिणी तथा शंखिनी चापिनी बाणभूषण्डी परिघायुधा सौम्या सौम्यतरा शेष सौम्या सौम्या भस्त सुंदरी परा पराणं परमात्मामेव परमेश्वरी। ओ तब अचिंत रूप चरित महिमा तब अचिंत नव शोभा नव ध्यान रूपायित प्रतिमा तब अचिंत रूप चरित महिमा तब अचिंत विकौशिल ज्योति प्रीति मंगल बरुणी तब अचिंत रूप चरित महिमा
তব অচিন্ত তুমি সাধন ঘন ব্রহ্ম বোধন সাধনী। আ আ আ তুমি সাধন ঘন ব্রহ্ম বোধন সাধনী। তব প্রেম নয়ন ভাতি নিখিল তারণী, কনক কান্তি ঝরিছে কান্ত বদনে। তব অচিন্ত রূপ চরিত মহিমা, হে মহালক্ষ্মী জননী গৌরী শুভদা। জয় সঙ্গীত ধ্বনিছে ধ্বনিছে তোমারি ভুবনে। তব অচিন্ত রূপ চরিত মহিমা, নব শোভা নব ধ্যান রূপায়িত প্রতিমা, তব অচিন্ত। তখন প্রলয় অন্ধকার রূপিণী তামসী দেবী এই স্তবে প্রবুদ্ধা হয়ে বিষ্ণুর অঙ্গ প্রত্যঙ্গ থেকে বাহির হলেন। বিষ্ণুর যোগনিদ্রা ভঙ্গ হল। বিষ্ণু সুদর্শন চক্র চালনে মধু কৈটভের মস্তক ছিন্ন করলেন। পুনরায় ব্রহ্মা ধ্যানমগ্ন হলেন। এদিকে কালান্তরে দুর্ধর্ষ দৈত্যরাজ মহিষাসুরের পরাক্রমে দেবতারা স্বর্গের অধিকার হারালেন। অসুরপতির অত্যাচারে দেবলোক বিষাদ ব্যথায় পরিগ্রহণ হয়ে গেল। দেবগণ ব্রহ্মার শরণাপন্ন হলেন। ব্রহ্মার বরেই মহিষাসুর আজ অপরাজেয়। তাঁর দ্বারা দৈত্যরাজের ক্ষয় সম্ভবপর নয় জেনেই তাঁরই নির্দেশে অমরবৃন্দ কমলজনী বিধাতাকে মুখপাত্র করে বৈকুণ্ঠে গিয়ে দেখলেন হরিহর আলাপনে রত। ব্রহ্মা সম্মুখে নিবেদন করলেন মহিষাসুরের দুর্বিষহ অত্যাচারের কাহিনী। স্বর্গভ্রষ্ট দেবতাকুলের এই বার্তা শুনলেন তারা। শান্ত যোগীবর মহাদেবের সুগৌর মুখমণ্ডল ক্রোধে রক্তজবার মতো রাঙা ধারণ করল। আর শঙ্খচক্র গদা পথধারী নারায়ণের আনন ভ্রুকুটি কটিল হয়ে উঠল। তখন মহাশক্তির আহ্বানে গগনে গগনে নিনাদিত হলো মহাশঙ্খ। বিশ্বজনী বিষ্ণু রুদ্রের বদন থেকে তেজরাশি বিচ্ছুরিত হলো। ব্রহ্মা ও দেবগণের আনন থেকে তেজ নির্গত হলো। এই পর্বত প্রমাণ জ্যোতিপুঞ্জ প্রজ্বলিত হুতাসনের ন্যায় দেদীপমান কিরণে দিংমণ্ডল পূর্ণ করে দিলে ওই তেজরাশি একত্র হয়ে পরমা রূপবতী দিব্যাশ্রীমূর্তি উৎপন্ন করলে তিনি জগন্মাতৃকা মহামায়া। এই আদ্যাদেবী ঋকমন্ত্রে ঘোষণা করলেন আত্মপরিচয়। अहं रुद्रेभि वशभिश्चारम्यहम् आदित्यै ऋतविश्वदेवै अहं मित्रा वरुणोभा बिभरम्यहम् इन्द्राग्निहमश्विनोभा अहं सोममानहं सं बिभर्यम्यहं तष्टारमूतपूषणं भगम् अहं दधामि द्रविणं हविष्मते सुप्राव्यजमानाय शून्यते अहं राष्ट्री संगनमि वसुनां चिकितुषि प्रथमा यज्ञानां तां मा देव वध्वधुपरुत्रा भूरिस्तत्रां भूरिया वेश्ययन्त्यं यं प्रणीति या श्रृण्यं शृण्वतुक्तम् आमन्त्यव मातं उपख्यान्ति श्रुधि श्रुतस्रविध्वं ते वदामि अहमेव स्वामिदं वदामि जुष्टं देवेभिरुतमानुषेभिः यं यं कामये तं तं गुरं कृणोमि तं ब्रह्माणं तं ऋषि तं सुमेधम् अहं रुद्राय धनुरातनोमि ब्रह्मद्विषे सरवे हन्तु भवो अहं जनाय समदं कृणोम्यहं दव्यपृथिवी अभिकेशं मम योनिर्पारस्त समुद्रे ततो वितिष्ठे भुवनानुविश्वो तामुं दं वर्णस्य प्रस्विनामि अहमेव वात इव प्राव्यामा रभमाना भुवनानि विश्वा परोदिव परायेण पृथिव्यै तावती महिना सवं भुवा। অপূর্ব স্ত্রীমূর্তি মহাশক্তি দেবগণের অংশ সম্ভূতা
দেবগণের সমষ্টিভূত তেজপিণ্ড এক বড় বর্ণিনী শক্তি স্বরূপিণী দেবী মূর্তি ধারণ করলেন। এই দেবীর আনন শ্বেতবর্ণ, নেত্রকৃষ্ণবর্ণ, অধরপল্লব আরক্তিম ও করতলোদ্বয় তাম্রাভ। তিনি কখনো বা সহস্রভুজা, কখনো বা অষ্টাদশ ভুজারূপে প্রকাশিত হতে লাগলেন। এই ভীমকান্তি রূপিণী ত্রিগুণা মহালক্ষ্মী, তিনি আদ্যা মহাশক্তি মহাদেবীর মহিমাময় আবির্ভাবে বর্ণগীত ধ্বনিত হয়ে উঠল। অখিল বিমানে তব জয়গানে, অখিল বিমানে তব জয়গানে, যে শ্যামরব বাজে সেই সুরে, সোনার নূপুরে নিতে নব। অখিল বিমানে তব জয়গানে। হে আলোর আলো তিমির মিলালো, তব জ্যোতি সুধা চেতনা বিলালো। রাগিনী যে ছিঁড়ে গাহিল, মধুরে সেই বৈভবে, অখিল বিমানে তব জয়গানে। জয়ন্তী মঙ্গলা কালী ভদ্রকালী কপালিনী, দুর্গা শিবা সমাধাত্রী সাহা স্বধা নমস্তুতে। দেবীর আবির্ভাবের এই শুভবার্তা প্রকাশিত হলো। সকল দেবদেবী মহাদেবীকে বরণ করলেন গীতিমাল্যে, সেবা করলেন বাগচন্দনে। জগন্মাতা চণ্ডিকা উপাসকের ধনদাত্রী, ব্রহ্মচৈতন্য স্বরূপা, সর্বোত্তম মহিমা মহাদেবী অন্তর্যামী রূপে ব্যপ্ত হয়ে আছেন দুলোক ভূলোক। ভুবনমোহিনী সর্ববিরাজমানা জগদীশ্বরী আপন মহিমায় দাব্যা পৃথিবী ও সৃষ্টির মধ্যে পরিব্যাপ্ত হয়ে অবস্থান করেন পরম চৈতন্য রূপা। মানবের কল্যাণে সর্বমঙ্গলা হন উদ্বুদ্ধা। শুভ্র শঙ্খ রবে সারা নিখিল ধ্বনিত, আকাশ তলে অনিলে জলে দিকে দিগঞ্চলে, সকল লোকে পুরে বনে বনান্তরে, নৃত্য গীত ছন্দে নন্দিত। শুভ্র শঙ্খ রবে শরৎ প্রকৃতি উল্লাসিত গানে, চির সুন্দর চির সুন্দর চিত সুন্দর বন্দন দানে, ত্রিলোকে যোগে সুরান্ময়ী আনন্দে, আকাশ তলে অনিলে জলে দিকে দিগঞ্চলে, সকল লোকে পুরে বনে বনান্তরে, নৃত্য গীত ছন্দে নন্দিত। শুভ্র শঙ্খ রবে মহাশক্তি রূপা, মঞ্জুল শোভা জাগে আনন্দে, মাঝে কল্যাণী সদা রাজে, সদা সুখদা সদা বরদা, সদা জয়দা ক্ষেমাঙ্করী সুধারদে, অসুর দশন দশ প্রহরণ ভুজারাগে, আকাশ তলে অনিলে জলে দিকে দিগঞ্চলে, সকল লোকে পুরে বনে বনান্তরে,
নৃত্য গীত ছন্দে নন্দিত, শুভ্র শঙ্খ রবে, অসুর দশন দশ প্রহরণ ভুজারাগে, রণিত বীণা বেণু মধুললিত সমিত তানে, শুভ আরতি ঝঙ্কৃত ভুবনে, নবজ্যোতিরাগে, জ্যোতি অলঙ্কারে তানে তানে ওঠে গীতি, সুধারস ঘন শান্তি ঝন ঝন জয় গানে, আকাশ তলে অনিলে দলে দিকে দিগঞ্চলে, সকল লোকে পুরে বনে বনান্তরে, নৃত্য গীত ছন্দে নন্দিত, শুভ্র শঙ্খ রবে। দেবী নিত্যা, তথাপি দেবগণের কার্যসিদ্ধি হেতু সর্বদেব শরীরজ তেজপুঞ্জ থেকে তখন প্রকাশিত হয়েছেন বলে তাঁরই অভিনব প্রকাশ বা আবির্ভাবই মহিষমর্দিনীর উৎপত্তিরূপে খ্যাত হল। দেবী সজ্জিতা হলেন অপূর্ব রণচণ্ডী মূর্তিতে। হিমাচল দিলেন সিংহবাহন, বিষ্ণু দিলেন চক্র, পিনাকপাণি শঙ্কর দিলেন শূল, যম দিলেন তার দণ্ড, কালদেব সৌতীক্ষ্ণ খড়গ, চন্দ্র অষ্টচন্দ্র শোভা চর্ম দিলেন, ধনুর্বা দিলেন সূর্য, বিশ্বকর্মা অভেদ বর্ম, ব্রহ্মা দিলেন অক্ষমালা কুমণ্ডলু, কুবের রত্নহার। সকল দেবতা মহাদেবীকে নানা অলঙ্কারে অলঙ্কৃত ও বিধি প্রহরণে সুসজ্জিত করে অসুর বিজয় যাত্রায় যেতে প্রার্থনা করলেন। রণদুন্দুভি ধ্বনিতে বিশ্ব সংসার নিনাদিত হতে লাগলো। যাত্রার পূর্বে সুর নর লোকবাসী সকলেই দশপ্রহরা ধারিণী দশভুজা মহাশক্তিকে ধ্যানমন্ত্রে করলেন অভিবন্দনা। জটায়ুট সমাযুক্তম अर्धेन्द्रुकृतशेखरं लोचनत्रय स्वयं उक्तं पूर्णेन्दु सदृशशनम् अतसे पुष्पवर्णाभ्यां सुप्रतिष्ठां सुलोचनं नवयौवनसम्पन्नां सर्वभरानभूषितां सुचारुदशनां तद्वत् पिनोन्नतपयोधरां त्रिभङ्गस्थानं संस्थानं महिषासुरमर्दिनीं मृणालायत संस्पर्श दशबाहुसमन्वितं त्रिशूलं दक्षिणधेयं खड्गं चक्रं क्रमादधा तीक्ष्णबाणं तथा शक्तिं दक्षिणेषु विचीयन्तं खेटगं पूर्णचापं च पाशङ्मकुशमेव च घण्टां वा परशुं वापि वामत सन्निवेशयत अधस्तानमिंशं तद्वश्रीं कष्कणं प्रदर्शयेत रक्तारक्तीकृताङ्गजङ्ग रक्तविस्फुटितखरेण्यम वेष्टितं नागपाशेन भ्रुकुटिभीषणानं किञ्चिदूर्ध्वं तथा वामङ्गुष्ठं परोष्परि देव्यास्तु दक्षिणं पादं समं सिंहोपरि स्थितं स्तूयमायं च तद्रूपमणमयि सन्निवेशयत् प्रचण्डवदनां देवीं सर्वदां बलप्रदां उग्रचण्डा प्रचण्डा च चण्डोग्रा चण्डनायिका चण्डा चण्डवती चैव चण्डरूपा चण्डिका अभिशक्तिभीष्टाभिशत तत्परिवेष्टितं चिन्तये जगत्तं धात्रीं धर्मकामर्थं मोक्षदं जयन्ती मंगलकाली भद्रकाली कपालिनी दुर्गा शिव समाधात्री सोहा स्वधा नमोस्तुते। देवी अष्टादश भुजा मूर्ति परिग्रहण करे शंखे दिलेन फुৎকার। देवी डन आह्वान शब्द अनुसरण करे सश्रेणी धावमान हलो महाबलशाली महिषासुर। असुरराज लक्ष्य करलेन महालक्ष्मी देवीर तेजप्रभाय त्रिलोक ज्योतिर्मय, तार मुकुट गगन चुम्बन करछे, पदभारे पृथिवी आनता और धनुक टंकारे रसातल प्रकम्पित। देव सेनापति महाशक्तिर जयमंत्रेर गुणे देवी के दान करलेन महाप्रीति।
নম চণ্ডী নম চণ্ডী নম চণ্ডী জাগো রক্ত বীজ নিকৃন্তিনি জাগো মহিষাসুর বিমর্দিনী উঠে শঙ্খ মন্দ্রে অভ্রবক্ষ শঙ্কাশননে চণ্ডী নম চণ্ডী নম চণ্ডী নম চণ্ডী তব খড়গ শক্তি কৃতকৃতান্ত শত্রু শাতন তন্দ্রী নত সিংহ বাহিনীর ঘন হুঙ্কারে ইন্দ্রাদি চমুতন্দ্রী তুমি রণকতন্ত্র টঙ্কারে হানো খর কলম্ব জলে সব রথ তুরঙ্গ ছিন্ন ছিন্ন সুতীক্ষ্ণ খরবালে নাচ ধূম্র নেত্র দনজমুণ্ড চক্র পাতনে খুণ্ডী তব তাতা থই প্রলয় নৃত্য তাতা থই প্রলয় নৃত্য ধ্বংসে মাধন গণ্ডী নম চণ্ডী নম চণ্ডী নম চণ্ডী। মাগো তব বিনে সঙ্গীত প্রেম ললিত নিখিল প্রাণের বিনা তারে তারে রণিত সকল রোদন সেই সুরে গেল মরিয়া কালী কালী যত জমেছিল দুঃখ যামিনী উষার মূরতি ধরিয়া বাহির রাগিনী জীবন ছিল আলোক সুধায় ধরিতাই। হে দেবী চণ্ডিকা তোমার পুণ্য স্তবগাথা ঐশ্বর্য সৌভাগ্য আরোগ্য শত্রুহানি ও পরম মোক্ষ লাভের উপায় তোমার স্তবমন্ত্রে মানবলোকে জাগরিত হোক ভূমানন্দের অপূর্ব প্রেরণা। देवी प्रपन्नार्ति हरे प्रसीद प्रसीद मातर जगतखिलस्य प्रसीद विश्वेश्वरी पाहि विश्वं त्वमीश्वरी देवी चराचरस्य आधारभूता जागतस्तमेका महिषरूपेण स्थितासि अपांग स्वरूपस्थिताय तथा आप्यायते कृतस्नमलवीर्घे तंग वैष्णवी शक्ति वानंत विरजा विश्वसंग बीजं परमासि माया सम्मोहितं देवी समस्तमेतत् त्वं वे प्रसन्ना भुवि मुक्ति हेतु विद्या समस्तस्तव देवी भेदा त्रिय समस्त सकल जगतासु तयैकया पूरति मम वैत काते स्तुति स्तब्ध परापर उक्ति सर्वभूतायदा देवी सर्वमुक्तिप्रदायिनी त्वं स्तुतस्तत्तु कावा भवन्त परमुक्तया सर्वस्व बुद्धिरूपेण जैनस्य हृदि संस्थिते सर्गावर्गपदे देवी नारायणी नमस्तुते कलाकाष्ठदिरूपेण परिणाप्रणामदायिनी विश्वस्य पारौतु शक्ति नारायणी नमस्तुते सर्वमङ्गलमङ्गले शिव सर्वार्थसाधिके शरण्यत्र्यम्बके गौरी नारायणी नमस्तुते सृष्टिस्थिति विनाशानन शक्तिभूत सनातनी गुणाश्रय गुणमय नारायणी नमस्तुते शरणागत दीनार्थ परित्राण परायणे सर्वस्वार्थी हरे देवी नारायणी नमस्तुते हंसयुक्त विमानस्ते ब्रह्मणधारिणी कौशांत खारिक देवी नारायणी नमस्तुते त्रिशूलचंद्र हाधीरे महावृषभवाहिनी महेश्वरी स्वरूपेण नारायणी नमस्तुते मयूरकुकुटपते महाशक्तिधारण खड्गे कौमारी रूप संस्थाने नारायणी नमस्तुते शंख चक्र गदा श्रृंग गृहत परमायुधे प्रासिद वैष्णवी रूपे नारायणी नमस्तुते गृहीतग्र महाचक्रे दंगष्ट्रौव वसुंधरे वरावराह रूपिणी शिव नारायणी नमस्तुते नृसिंह रूपेण हन्तुं दैत्यान् कृतोद्यमे त्रैलोक्यस्थितं नारायणी नमस्तुते किरीटिनी महावज्र सहस्रनयनोज्जले वृत्तप्राणहर चैन्द्री नारायणी नमस्तुते शिवदूति स्वरूपेण हतद् महाबले घोररूपे महारावे नारायणी नमस्तुते
दंष्ट्राकरलावादने शिरोमाला विभूषणे चामुण्डे मुण्डमथने नारायणि नमस्तुते लक्ष्मीलज्जे महाविद्ये श्रद्धे पुष्टि ध्रुवे ध्रुवे महारात्रि महामाये नारायणि नमस्तुते मेधे सरस्वती बड़े भूति ब्राह्मृव तामसे नेते तंग प्रसीदेशे नारायणि नमस्तुते सर्वसारूपे सर्वेशे सर्वशक्त समन्विते भयभस्त्राहि नो देवी दुर्गे देवी नमस्तुते एतत् ते वादनं सौम्यक लोचनभूषितं पातुनं सर्वभूते नारायणि कत्तानि नमस्तुते जलाकरलमत्तुग्रसुरेशसरुदनं त्रिशैलं पातु नो भीते भद्रकाली नमस्तुते हीनस्ते तेजसि शनेन पूर्जयागत सा घंट पातु न दोभी पापभोहर सुनातिव आसुरवर्ग सा पंकचाचित्ये कारुज्जल सुहाय खड्ग भवतु चंडिके तो नाथ वयाद में रुगान शोषानं पाहसि तुष्टा तुष्टारुष्टा तु कामम सकलभीष्टने तमामस्य श्रितायं न विपन्ना हरं तमाश्रितः सत्यं प्रयान्ति एतत् कृत जगत कद्यनं तयाद्य धर्मविशोदं देवी महासुरानं रूपैरनकभावमूर्तिधरं पितामवेतवीतं तं प्रयोरति कन्यां विद्यासु शास्त्रेषु विवेकदीपे स्वाध्यायेषु वाक्येषु च तद्वने मामत्तगर्तेह महान्धकारे विभ्रामः दत्तजिद्वा विश्वमे रक्षाया शेजहत्रनाश्चगा यत्र आरयो दशुर्बलन यत्र दावानल यत्र तथा विद्धे तत्र स्थित त्वं परिपशि विश्वे विश्वेश्वरी तं परिपशि विश्वं विश्वात्तिका धारयिषिति विश्वं विश्वस्वेन्दा भवति भवन्ति विश्वस्वयति भक्तिनम्रा देवी प्रसिद्ध परिपालय नहोरभीते नित्यं सुंदराधुनैव सद्य पापानि सर्वजागतांच समं नयासु उत्पादितमहमशरं प्रणतानं प्रसीदं तदेवी विश्वनार्तिहं त्रैलोक्यवासिनीभ्यः लोकनं वरदा भव। देवीर अक्षय कृपा पेये सप्तलोक आनंदित। प्रथम कल्पे देवी कात्यायनी नंदिनी कात्यायनी अष्टदश भुजारूपे उग्रचंडारूपे महिषमर्दन करें। द्वितीय षोडशभुजा भद्रकालीर होते महिषमर्दित है और तृतीय वर्तमान कल्पे दशभुजा दुर्गारूपे महादेवी सुसज्जिता महिषमर्दिनी। जय जय जप्य जय जय शब्द परस्तुति तत्पर विश्वनुते झन झन झिंझिन झिंकृत नूपुर सिंजित मोहित भूतपते नटित नटार्ध नटी नटनायक नाटित नाट सुगान रते जय जय हे महिषासुरमर्दिनी रम्यकपर्दिनी शैलसुते ऐ सुमना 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 सुमनोहर कांतियुते ऐ सुमना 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 सुमनोहर कांतियुते ऐ सुमना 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 सुमनोहर कांतियुते शीतरजनी रजनी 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 करवक्त्रवृते सुनयन विभ्रमरा भ्रमरा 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 भ्रमराधिपते जय जय हे महिषासुरमर्दिनी रम्यकपर्दिनी शैलसुते कनकलसत्कलसिन्धुजलैरनुषिञ्जनुते गुणरङ्गभुवम् कनकलसत्कलसिन्धुजलैरनुषिञ्जिनुते गुणरङ्गभुवम् भजति शकिन शचीकुचकुम्भतटी परिरम्भ सुखानुभवम् भजति शशिन शचीकुचकुम्भतटी परिरम्भ सुखानुभवम् तब चरणं शरणं करवाणि नतामरवाणि निवासि शिवम् तब चरणं शरणं करवाणि नतामरवाणि निवासि शिवम् जय जय हे महिषासुरमर्दिनी रम्यकपर्दिनी शैलसुते।
नमो देव्यै महादेव्यै शिवायै सततं नमः। नमः प्रकृत्यै भद्रायै नियता प्रणता स्मतं। रौद्रायै नमः नित्याय गौरे धात्रै नमो नमः। ज्योत्स्नावै चन्द्ररूपिण्यै सुखावै सततं नमः। कल्याणै प्रणतवृद्ध्यै सिद्ध्यै कुर्मो नमो नमः। नैऋत्यै भूभृतं लक्ष्यणै सर्वाण्यं नमो नमः। दुर्गा वै दुर्गपारा वै सारा वै सर्वकारिण्ये खात्वै तथैव कृष्णा वै धूम्रा वै सततं नमः। अतिसौम्यता रौद्रै नस्तस्तस्यै नमो नमः। नमो जगत्प्रतिष्ठाय देव्यै कृतौ नमो नमः। या देवी सर्वरूपेषु विष्णुमायति शक्तिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु चेतनविधीयते नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु बुद्धिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु निद्रारूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु क्षुधारूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु छायारूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु शक्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु तृष्णारूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु शान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु जातिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु लज्जारूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु शान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु श्रद्धारूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु कान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु लक्ष्मीरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु वृत्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु स्मृतिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु दयारूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु तुष्टिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु मातृरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु भ्रान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। इंद्रियाणाम् अधिष्ठात्री भूतानां खचिलेषु भूतेषु सततं तस्मै व्यक्तिदेव्यै नमो नमः। चितिरूपेण जा कृष्णसमेत व्याप्तस्थित जगत नमस्तस्यै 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 नमो नमः। हे चिन्मयी हिमगिरी থেকে এলে
এলে তারে রেখে নির্মল প্রাতে, বসুন্ধরা যে সৈমল সাজে অঞ্জলি হাতে, নবনীলিমায় বাজে মহাভেরি, দিকে দিকে তব মাধুরী যে হেরি, সুললিত তালে তালে সুধা আনে আলোকেরই সাথে, সাজা বোঝে ডালা গাঁথি বোঝে মালা জ্যোতির মন্ত্রে, তাই অন্তরে অমৃত যে ভরে পুলকতন্ত্রে, বাণী মহাবড় অম্লান মনে, জননী গো নমির আতুল চরণে, পূজায় উল্লাসে ধরণী যে হাসে সুরভিত বাতে। শ্রী চণ্ডিকা গুণাতীতা ও গুণময়ী, সগুণ অবস্থায় দেবী চণ্ডিকা অখিল বিশ্বের প্রকৃতি স্বরূপিণী। তিনি পরিণামিনী, নিত্যার্ধী বই চৈতন্য সৃষ্টি প্রক্রিয়ায় যে শক্তির মধ্যে দিয়ে ক্রিয়াশীল রূপে অভিব্যক্ত হন সেই শক্তি বাক অথবা সরস্বতী। তাঁর স্থিতিকালোচিত শক্তির নাম শ্রী বা লক্ষ্মী। আবার সংহারকালে তাঁর যে শক্তির ক্রিয়া দৃষ্ট হয় তাই রুদ্রাণী দুর্গা। একাধারে এই ত্রিমূর্তির আরাধনাই দুর্গোৎসব। এই তিন মাতৃমূর্তির পূজায় আরাত্রিকে মানব জীবনের কামনা সাধনা সার্থক হয়, চতুর্বর্গ লাভ করে মর্তলোক। অমল কিরণে ত্রিভুবন মনোহারিণী, হেরিনু তোমার রূপে করুণা নাবনী, নমি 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 নিখিল চিতচারিণী, জাগপুলক নিত্য নুপুরে জননী। তোমার এই পুজিছে দেবদেবী দ্বারে দ্বারে, রাগিনী ধ্বনিছে আকাশ বিনার তারে, তনু মনো প্রাণ নিবেদিত মারো মানে। প্রেম সুরধন পূজা রূপের ধরণী, নমি জগতের সকল ক্ষেমকারিণী, লভিনু তোমার প্রেমে করুণা লাবণী। সরই সরজময়ী দেবী নিত্যা হয়েও বারবার আবির্ভূতা হন। তিনি জগৎকে রক্ষা ও প্রতিপালন করেন। দেবীর করুণা অসীম, বিধাত্রী বরদার করুণার পুণ্যে বিশ্ব নিখিল বিমোহিত। অমৃতরস বর্ষিণী মহাদেবীর অমল রূপের সুষমা প্রতিভাত ধরিত্রীর ধ্যান গরিমায়। जयंती मंगला काली भद्र काली कपालिनी दुर्गा शिव समाधात्री सहस्वधा नमस्तुते। मधुकैटभ विध्वंसी विधात्री वरदे नमः। रूपं देहि जयं देहि यशो देहि दिशो जहि। महिषासुरनिर्नाशी भक्तानां सुखदे नमः। रूपं देहि जयं देहि यशो देहि दिशो जहि। वन्दितं ह्रियुगे देवी सर्वसौभाग्यदायिनी। रूपं देहि जयं देहि यशो देहि दिशो जहि। अचिन्तरूपचारिते सर्वशत्रुविनाशिनी। रूपं देहि जयं देहि यशो देहि दिशो जहि। न तेभ्य सर्वदा भक्ता चापरे दुरितापहे। रूपं देहि जयं देहि यशो देहि दिशो जहि। देहि सौभाग्यमारोग्यं देहि देवी परं सुखं। रूपं देहि जयं देहि यशो देहि दिशो जहि। विधेहि देवी कल्याणं विधेहि विपुलं श्रियं। रूपं देहि जयं देहि यशो देहि दिशो जहि। देवी भक्तो जनोद्यम दत्यानंद दहेम वियके। रूपं देहि जयं देहि यशो देहि दिशो जहि।
तारिणी दुर्ग संसार सागरस्याचलोद्भवे रूपं देहि जयं देहि यशो देहि दिशो जहि। বিশ্ব প্রকৃতি মহাদেবী দুর্গার চরণে চিরন্তনী ভৈরব ধ্যানরতা পূজারিণী ভৈরবীতে গীতাঞ্জলি প্রদান করে ধন্যা হলেন। তাঁর গীতবাণী আজ অনিলে শুনিলে নবীন জননোদয়ে দিকে দিকে সঞ্চারিত। শান্তি দিলে ভরি দুঃখ রজনী গেল তিমির হরি। প্রেম মধুর গীতি বাজুক হৃদে নীতি নীতিমা। প্রাণে সুধা ঢালো মরি গো মরি। এখানেই আমরা শেষ করছি মহিষাসুরমর্দিনী। আপনাদের কেমন লাগলো অবশ্যই কমেন্ট করে জানান। ভালো লাগলে একটি লাইক করুন, চ্যানেলটিকে সাবস্ক্রাইব করুন, আর এই পোস্টটিকে শেয়ার করবেন যতটা সম্ভব আপনি পারবেন। যারা পুরোটা শুনলেন তাদেরকে অনেক ধন্যবাদ শোনার জন্য। ভালো থাকবেন।